హలో, వెల్కమ్ టు రాజుగారి అమ్మాయి. ఎక్కడికి వచ్చామో మీకు అర్థం కావటం లేదు కదా. మొన్న అన్నవరం వీడియో పెట్టాను కదా, అక్కడి నుంచి వైజాగ్ వెళ్తున్నామని చెప్పాను కదా. ముందు ఆ వీడియోని చూసినట్లయితే మీకు ఈ వీడియో గురించి తెలుస్తుంది. సో వైజాగ్ వెళ్ళాం, కానీ వైజాగ్లో ఎక్కడికి వెళ్ళాం అన్నది మీకు తెలియాలంటే ఈ వీడియో చూడాల్సిందే. అదిగదిగో ఆ కనిపిస్తున్న కొండేంటి? కైలాసగిరి కొండ. వైజాగ్లో చాలామందికి ఇష్టమైన ప్రదేశం. మీరు కూడా ఒకవేళ వైజాగ్ కాకపోతే వెళ్ళినప్పుడు ఖచ్చితంగా చూడండి. లేదు వైజాగ్ వెళ్ళి మొత్తం వైజాగ్ని విజిట్ చేయండి. వీడియోలో చూసేదానికంటే కూడా బయట మా వైజాగ్ చాలా బాగుంటుంది. అక్కడ చూడటానికి చాలా మంచి ప్లేసెస్ ఉంటాయి. ఖచ్చితంగా విజిట్ చేయండి. సరే, ఇప్పుడైతే మేము కైలాసగిరి వెళ్ళిపోతున్నాం. మా అబ్బాయి ఫస్ట్ టైం చూడడం, మా హస్బెండ్ కూడా. ఎందుకంటే వైజాగ్లో మేమైతే చాలా బాగానే ఉండేవాళ్ళం కాబట్టి తిరిగేవాళ్ళం. బట్ మా హస్బెండ్ భీమవరమే కాబట్టి ఆయనకు తెలియదు. కాబట్టి ఆయన్ని మా అబ్బాయిని అలా సరదాగా చిన్న వెకేషన్కి వెళ్ళినట్టు వైజాగ్ కూడా వచ్చి అలా మొత్తం చూపించాను. సో అందులో ఒకటి కైలాసగిరి. చాలా అంటే చాలా అద్భుతంగా చాలా బాగుంటుంది. కైలాసగిరి కొండ మీద నుంచి కిందకి చూస్తే బీచ్ వ్యూ చాలా అంటే చాలా బాగుంటుంది. అయితే అక్కడ ఎవరో చూసారా, అలా హాయ్ చెప్పుకుంటూ వెళ్తున్నారు. చాలా అంటే ఈ ప్లేసెస్ అన్నీ అలా తిరుగుతుండేటప్పుడు కలిగే ఫీలింగే చాలా బాగుంటుందండి. మీరు అది ఎక్స్పీరియన్స్ చేస్తేనే మీకు అది అర్థమవుతుంది. ఇప్పుడైతే నేను మొత్తం వ్యూ కూడా ఇది స్లోగా చూపిస్తూ ఉన్నాను. స్లోగా ఎందుకు చూపించాను అంటే ఫాస్ట్గా పెట్టేస్తే మీరు దాన్నే ఎంజాయ్ చేయలేరు. మీకు కొంచెం ల్యాగ్గా అనిపిస్తే చూడనవసరం లేదు. బట్ ఖచ్చితంగా నచ్చుతుంది ఈ వీడియో అనుకుంటున్నాను. అలాగే మీరు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ కూడా చేయండి. మంచి అయినా చెడైనా తప్పు ఒప్పులు కూడా. అలాగే కొత్త వాళ్ళైతే సబ్స్క్రైబ్ చేసుకొని వీడియోస్ని ఫాలో అవ్వండి. పక్కనే ఉన్న గంట సింబల్ని కూడా గట్టిగా కొట్టేయండి. ఎందుకంటే మా నోటిఫికేషన్స్ మీకు రావాలి అంటే పక్కనే ఉన్న గంట సింబల్ని కొడితేనే మా నోటిఫికేషన్స్ మీకు వస్తాయి. మేము ఇలా వీడియో పెట్టగానే మీకు అలా వచ్చేస్తుంది అప్డేట్ అన్నమాట. సరే, ఇంతకీ వీడియోలోకి వెళ్దాం. ఇది ఎంట్రన్స్ అన్నమాట. ఇక్కడి నుంచే మనం లోపలికి వెళ్ళాలి. వన్స్ మనం లోపలికి వెళ్ళి బయటకు వస్తే మళ్ళీ మనం టికెట్ తీసుకొని లోపలికి వెళ్ళాలి. టికెట్ పెద్దగా ఎంతో ఉండదు, జస్ట్ 20 రూపీస్ అలా ఉంటుందంటే. పెద్ద వెహికల్స్కి ఇంకా ఎక్కువ ఉండొచ్చు. మేమైతే టికెట్ తీసేసుకున్నాం. అక్కడున్న ఒక అతను ఎవరో మాకు తీసుకొని ఇచ్చేశారు బండి మీద నుంచి దిగకుండానే. బండి అంటే బండి గురించి కూడా మీకు చెప్పాలి కదా. మాకు బైక్ ఎలా వచ్చింది వైజాగ్లో, ఎవరి దగ్గరికి మేము రిలేటివ్స్ దగ్గరికి కూడా వెళ్ళలేదు కదా. అయితే నా బెస్ట్ ఫ్రెండ్ ప్రజ్ఞ ఉంది వైజాగ్లో. తను వచ్చేసి వాళ్ళ ఫాదర్కి చెప్తే వాళ్ళ ఫాదర్ నాకు సొంత నాన్నగారిలా నాకు చాలా బాగా గైడ్ చేస్తూ నాకు ఆ స్కూటీని కూడా మేము ఎక్కడున్నామో అక్కడికి తీసుకొచ్చి ఇచ్చి మాకు మంచిగా కేర్ తీసుకున్నారు. రియల్లీ థ్యాంక్ యూ సో మచ్ అంకుల్. ఈ వీడియో ద్వారా మీకు చాలా పెద్ద థ్యాంక్స్ చెప్తున్నాను. వ్యూ చూసారా, అలా వెళ్తూ ఉంటే ఎంత బాగుందో. మీకు పైనుంచి ఇంకా బాగా కనిపిస్తుంది. మీకు పైకి వెళ్ళిన తర్వాత కైలాసగిరి చుట్టూ కూడా ట్రైన్ వ్యూ కనిపిస్తుంది. అదేంటి అంటే ముందు చూస్తూ ఉండండి, మీకు ఒక సర్ప్రైజ్గానే ఉంటుంది. సర్ప్రైజ్ అని కాదు, సరదాగా కూడా ఉంటుంది చూడడానికి. ఆ ప్రయాణం అయితే కైలాసగిరి కొండ మీదకి ఎక్కిన తర్వాత చెయ్యాల్సిందే ఖచ్చితంగా. ఏ ప్రయాణం అంటున్నానో మీకు ముందుగా తెలుస్తుంది, సరేనా. ఈ వ్యూ అంతా కూడా నేను తీయడానికి ట్రై చేశాను, కింద బీచ్ వ్యూ. కాకపోతే బాబు ఒడిలో ఉండటం వల్ల నాకు అవ్వలేదు. రోప్వే చూసారా, అద్భుతంగా ఉంది కదా. మేము రోప్వేలో వెళ్ళాలనిపించింది, కానీ మాకు టైం సరిపోలేదు. నెక్స్ట్ టైం వెళ్ళేటప్పుడు ఖచ్చితంగా అయితే మేము చూద్దాం అనుకుంటున్నాం. ఇక్కడ కూడా చూసేయండి.
ఎంత బాగా ఉందంటే ఎంట్రన్స్ లోపలికి వచ్చిన తర్వాత చూసారా, ఏదో ఒక మంచి ఫీలింగ్ అండి. ఎందుకంటే చాలా రోజులైంది నేను వైజాగ్ వెళ్ళి మొత్తం చూసి. మా అబ్బాయి నిద్రపోయాడు వేలో, సో వాడి గురించే చెప్తున్నారు, ఇంకా లేవట్లేదు వాడు అని. అక్కడికి వచ్చినా కూడా చూడండి వ్యూ అయితే ఎంత బాగుంది. అక్కడి నుంచి నిలబడి ఉంటే, గాలి వేస్తుంటే, అలా కనిపిస్తుంటే, ఒక మంచి సాంగ్స్ ఏవైనా పక్క నుంచి వినిపిస్తుంటే, ఆహా ఎంత బాగుంటుందో అసలు ఊహించుకోండి. ప్రశాంతంగా, హాయిగా, కూల్గా చాలా బాగుందండి. నేనైతే చాలా ఎంజాయ్ చేశాను. నా కంటికి మనసుకి చాలా రోజుల తర్వాత చాలా హ్యాపీగా, ప్రశాంతంగా అనిపించింది. ఈ జర్నీ అనేది నాకు ఇలా వెళ్ళి రావటం అనేది ఒక మంచి ఫ్రెష్నెస్ని మైండ్లో ఇచ్చిందనమాట. ఇలా అప్పుడప్పుడు ఎక్కడికైనా మనకి నచ్చిన ప్లేసెస్కి, మన దగ్గరలో ఉండే ప్లేసెస్కి వెళ్తే ఆ నేచర్ని చూస్తే అదొక రీఫ్రెష్నెస్ అనమాట. నేనైతే చాలా హ్యాపీగా ఉన్నాను, చాలా హ్యాపీగా ఫీల్ అయ్యాను. నా హస్బెండ్ కూడా చాలా ఎంజాయ్ చేశారు చూస్తూ, మొత్తం బాగుందని చెప్పి. బట్ వాళ్ళిద్దరికంటే కూడా నేనే ఎక్కువగా ఎంజాయ్ చేశానని చెప్పచ్చు, మనసులో అండ్ బయట కూడా. బాగుంది కదా మొత్తం. అలా కొంచెం ముందుకి అంటే బైక్ పార్క్ చేసే ప్లేస్ నుంచే మీకు ఆ వ్యూ అంత అందంగా కనిపించింది. చుట్టూ కూడా అలాంటి ప్లేసెస్ చాలా ఉంటాయన్నమాట. వ్యూ పాయింట్స్ అంటారు కదా, ఎక్కడి నుంచి చూస్తే వ్యూ బాగుంటుంది ఆ పాయింట్స్ అన్నీ చుట్టూ ఉంటాయి. బట్ మాకు వాకింగ్లో వెళ్ళడానికి అవ్వలేదు, అంటే బాబుతో మనం అంతలా తిరగలేం కదా తీసుకొని. సో మేమేం చేసామంటే లక్కీగా అలా ముందుకు వెళ్తే ఒకటి మాకు కనిపించింది, దాన్ని మేము ఫాలో అయిపోయాం. ఏం కనిపించిందో ముందు చూసేయండి. ఇది ఒక చెట్టులా ఉంది కదా ముందు కనిపించే ఆర్చ్. చాలా అంటే చాలా బాగుంది కదండి. ఎస్, మేము ఎలా వెళ్ళామో ఇప్పుడు మీకు కనిపించేస్తుంది. ట్రాక్ కనిపించింది కదా, ఇప్పుడు ట్రైన్ కూడా చూడండి. ఎస్, మేము వచ్చేసరికి ట్రైన్ రెడీగా ఉంది కైలాసగిరి కొండ మీద. సో నేను ఎప్పుడూ ట్రైన్లో వెళ్ళలేదు, అందుకని ట్రైన్లో జర్నీ చేశాను అనమాట. ట్రైన్లో వెళ్ళలేదంటే కైలాసగిరి కొండ పైన ట్రైన్లో మేము జర్నీ చేయలేదు. మనిషికి 100 రూపీస్ టికెట్. ఇందులో కూడా ఏసీ ఉంది. ఏసీ సీటర్ అయితే 200, నార్మల్ సీటర్ అయితే 100. అసలు ఏసీ ఎందుకండి? ఇలా వెళ్ళేటప్పుడు విండో ఓపెన్గా ఉండాలి, చల్లని గాలి మనకు తగులుతూ ఉండాలి, ఆ ఫీల్ని ఎంజాయ్ చేస్తూ అలా సాగిపోవాలి అంతే. మీకు మొత్తం వ్యూ ఇలానే సైడ్ నుంచి నేను మీకు చూపించేస్తాను. చాలా బాగుంటుంది. ట్రైన్ కూడా కరెక్ట్గా స్లోగా తీసుకువెళ్ళారు, అంటే మనం ఆ ఫీల్ని ఎంజాయ్ చేసేలా ఉంటుందన్నమాట. నేను మ్యాక్సిమం వీడియో తీసి మీకు చూపించడానికే ట్రై చేశాను, మీకు చూపిస్తున్నాను కూడా వ్యూ మొత్తం. అలానే ట్రైన్ స్లోగా వెళ్తూ ఉంటుంది. ఈ వ్యూని మాత్రం మీరు ఫార్వర్డ్ చేయకుండా చూడండి, ఎంజాయ్ చేస్తారు. అలానే ఏదైనా ఎప్పుడైనా కుదిరినప్పుడు మాత్రం మీరు వెళ్ళి ఈ హ్యాపీనెస్ని ఫీల్ అవ్వండి డైరెక్ట్గా ఇలాంటి జర్నీ చేసి. నాకైతే ట్రైన్లో వెళ్ళటం చాలా హ్యాపీగా అనిపించింది. చుట్టూ వ్యూ కూడా ట్రైన్ నుంచి అంత ఎత్తున కింద మనకు కనిపిస్తుంటే ప్లేస్ చాలా బాగా అనిపించిందండి. ఇక్కడి నుంచి మీరు ఎంజాయ్ చేయండి.
అదిగోండి అదే రోప్వే. ఈసారి వచ్చినప్పుడు మాత్రం ఖచ్చితంగా ఎక్కడానికి ప్రయత్నిస్తాను. ఇప్పుడు మాత్రం కుదరలేదు. ఇదే కాకుండా దీని నెక్స్ట్ వీడియో కూడా చాలా బాగుంటుంది. మీకు పైనున్న శివపార్వతుల్ని కూడా చూపించాలి కదండి, మెయినే ఆ దేవుళ్ళు కాబట్టి వాళ్ళని కూడా మీకు నెక్స్ట్ వీడియోలో చూపిస్తాను. ఈ వీడియోలో ఎందుకు పెట్టలేదంటే చాలా పెద్ద వీడియో అయిపోతుంది, మీకు కూడా కొంచెం బోరింగ్గా ఉంటుంది కదా, అందుకని పెట్టలేదు. ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. నచ్చినట్లయితే చేయాల్సిన పని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. అలానే పక్కనే ఉన్న గంట సింబల్ని టంగ్ అని కొట్టేయండి మా ఫర్దర్ అప్డేట్స్ కోసం. ట్విట్టర్, ఇన్స్టాగ్రామ్ ఐడీస్ ఇస్తున్నాం, అక్కడ కూడా మమ్మల్ని ఫాలో అయిపోండి. వేరే వీడియోస్ కూడా ఇందులో మీరు చూసేయచ్చు.